দুনিয়ার মাইজ্যে আঁরারে আল্লাহ সুবহানাহু ওয়া তাআলা আল্লাহর গোলামি গরিবল্লাই, আল্লাহর এবাদত গরিবল্লাই আল্লাহ ফাটাইয়্যে। আল্লাহর এবাদত যদি আঁরা ন গরি, আঁরা যদি আল্লাহর গুণগান ন গাই, তাহলে আল্লাহর জমিনর মাইজ্যে আঁরাত্তুন তাইবার হনো অধিকার নাই। রাইতে দিনে জোয়ান বুড়া যেই অবস্থাত অক না কেন, মালিকর অবশ্যই আঁরাত্তিন গুণগান গাই দুনিয়া ইয়ানত্তুন যা ফরিবো। কারণ আঁরাল্লাই জগৎ ইয়ান হি শেষ এন নয়। ইয়ানর ফরে আঁরাল্লাই আরেক্কান স্থান রাইক্যে, যিয়ানর মাইজ্যে আঁরা হারিদ্দে জীবন ইয়ানর অবশ্যই সোয়ালাসোয়ালি অইবো, ইন আঁরাত্তিন জোয়াব দিয়াও ফরিবো। এ হতাল্লাই দুনিয়ার জীবন্নান আল্লাহ তাবারক ওয়া তাআলার এবাদত গরি গরি আল্লাহর পরিষদি হারিবল্লাই আঁরা ফত্যি একরে কবুল গরি লউক। আমিন। এতল্লাই আল্লাহ ফরমার, "وما خلقت الجن والإنس إلا ليعبدون." জিন্নাত এদ্দে ইনসান জাতি ইনরে কেবল আল্লাহর এবাদত গরিবল্লাই, আল্লাহর পরিষদি দিবল্লাই বানাইয়্যে দে। তইলে আঁরাত্তিন অবশ্যই আল্লাহর পরিষদি দিয়া ফরিবো। যে মালিকে সাত তবকা আসমান জমিন বানাইয়্যে, যে মালিকে আঁই অনরে বানাইয়্যে, যে মালিকর দরবারত আঁই অনত্তিন যা ফরিবো, এ মালিকর অবশ্যই আঁই অনত্তিন গুণগান গাইয়রে মালিকর হক আদায় গরি যা ফরিবো। কিন্তু শরত অইলদে যিয়ান আঁরা এবাদত গরি, এবাদত ইয়ান আল্লাহর হাছে কবুল অইতে বউত শরত শরায়েত আছে, এর ভিতরে এক্কান আহাম শরত অইলদে আঁরার এবাদত্তানর মাইজ্যে, আঁরার আমল্লানর মাইজ্যে এখলাস তা ফরিবো। এখলাস যদি ন থাকে দে অয়, আঁরা মসজিদ বানি দিলেও সোয়াব নাই, কুরবানি গইল্লেও সোয়াব নাই, আঁরা দান গইল্লেও সোয়াব নাই, মাহফিল গইল্লেও সোয়াব নাই, যদি এখলাস ন থাকে। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাদ্দে, "كل بني آدم هلك إلا العالمون." দুনিয়ার পৃথিবীর যেদুন মানব জাতি অল আছে, বিয়াগ্গুন ধ্বংসর ফথত, হনকিয়ে লাভত নাই। একমাত্র লাভত আছে দে দুনিয়া ইয়ানর মাঝে যারা আলেম অইয়্যে। আল্লাহর নবী ফরমাদ্দে, "كل بني آدم هلك." আদমর সন্তান বলতেই বেগ্গুন ধ্বংসর ফথত। লাভত হন জাতিওয়া আছে? যেতারা আলেম অইয়্যে। আলেম ন অইলে মানুষ ইন হনদিন লাভত যাই ন ফারে, ইতারা ধ্বংসর ফথত আছে দে মানি লওয়া ফরিবো। ইয়ার ফর আল্লাহর নবী আবার ডাক দের, "والعالمون كلهم هلكى إلا العاملون." হদে যেদুন আলেম অল আছে, ইনো বিয়াগ্গুন ধ্বংসর ফথত, ইনো বিয়াগ্গুন লাভত নাই, কিন্তু হনতারা আছে হই ফারো নে? إلا العاملون. শুধু আলেম অইলে ন অইবো, আলেম ইবাত্তুন আমল গরা ফরিবো। আলেম অইয়্যে হনো আমল নাই, তইলে আলেম ইবার হনো দাম নাই। এন্দিল্লা আঁই অনরে আল্লাহ মাথালতি ফা ফইয্যন্ত সুস্থ বানাইয়্যে, ভালো বানাইয়্যে। কিন্তু আঁরা আলেম ন অই, আঁরার হনো দাম নাই। আবার আলেম অই বাদিও আমল ন থাইলে ইনর হনো দাম নাই। আমল থা ফরিবো, আমল গরা ফরিবো। কিয়া? আমলর দ্বারাই মানুষ জন্নত জাহান্নামর ফরিষদ। আমল গইল্লে মানুষ ইবা লাভত যাবে। এতল্লাই কোরআনর ফত্যি আয়াতত আল্লাহ ইমানর সাথে সাথে আমলর হতা হইয়ে, إن الذين آمنوا وعملوا الصالحات، إلا الذين آمنوا وعملوا الصالحات। ইমানদার ব্যক্তি উবা লাফত যাইবো দে, যিবা ইমান আননর ফরে আমল গরে। ইমান আননর ফরে আমল গইল্লে ইবা লাফত যাদে। ইয়াও আলেম অই বাদে যুদি ইতারা আমল গরে, লাফত যাইবো, ইতারা শান্তিত যাইবো। ইয়ার ফর আল্লার নবী আবার ডাক দের, والعاملون كلهم هلكى إلا المخلصون। আলেম অইয়ন, আমল গইজ্জন, তো লাফত ন যাইবান, যেতুন ফইজ্জন্ত إلا المخلصون, এখলাস সৃষ্টি গরি ন ফারন। অনে আমল গইজ্জন ঠিক আছে, আমল ইয়ান একমাত্র আল্লার সন্তুষ্টির লাই গইজ্জি দে, ইয়ান থাআ ফরিবো। এখলাস যুদি অনর ভিতরে ন থায়, এখলাস যুদি আঁরার ভিতরে ন থাকে, আঁরা মসজিদ বানি দনর ফরেও সওয়াব ন ফাইয়ুম। বেগ্গুন টিঁয়া ফইসা খরচ গইল্লাম, 2-4-5 লাখ, 10 লাখ টিঁয়া খরচ গরিয়রে আঁই অনে বিভিন্ন গরিব গুরবা অলরে সহযোগিতা গইল্লাম, কিন্তু এখলাস ন থঅনর হারনে আঁই অনর 2-4-10 লাখ টিঁয়া ইন কিয়ামতর ময়দানর মাঝে হনো ধরনর সওয়াবর রাস্তা ন দেখিয়ুম। এখলাস থাআ ফরিবো। এতল্লাই নবী ডাক দের, والعاملون كلهم هلكى إلا المخلصون। শুধু আমল গইল্লে হাজ ন অইবো, আমলর সাথে সাথে এখলাস থাআ ফরিবো। والمخلصون على خطر عظيم। আল্লার নবী ফরমাদ্দে, এখলাস সৃষ্টি গরা ইয়ান কঠিন হাজ। এখলাস যাত্তার ভিতরে ন আইয়ে, আঁরা ফত্যেকে এক একজনে আরেকজনর হত নাম গরির, অমুক হদে বেশি দানবীর, অমুক হদে বেশি সহযোগিতা গরে, অমুক হদে বেশি ভালা মানুষ। যুদি ইবার ভিতরে যুদি আঁরে ভালা হঅদে ইয়ান যুদি ইবার ভিতরে থাকে, দান গরিবার সমত যুদি ইয়ান থাকিয়া আঁর এক্কা মানুষ অলে দানবীর হউক, আঁর এক্কা মানুষ অলে ভালা মানুষ হউক, তইলে কিয়ামতর ময়দানত মানুষ ইবাত্তুন জাহান্নাম ভোগ গরা ফরিবো। يوم تبلى السرائر فما له من قوة ولا ناصر। আল্লাহ ফরমাদ্দে, এমন এক্কান দিন আঁই অনর উঅরে আই ফৌঁছিবাই, অর্থাৎ হাশরর ময়দান, যেদিন হিসাব নিকাশ লইবো, আল্লাহ সময় ইয়ানত সর্বপ্রথম বলে একজন কারি সাবরে ডাকিবো, একজন মুজাহিদরে ডাকিবো, একজন আলেমরে ডাকিবো। ডাকিয়রে আল্লাহ ফুছ গরিবো দে, দুনিয়ার পৃথিবীর মাঝে এত সম্পদ দিয়ি দে, তুঁই সম্পদ ইন লই কি গরিলা? এন হইলে তুঁই যিবাইয়ে যুদ্ধ গইজ্জে ইবাইয়ে হইবো দে বলে, আল্লাহ, অনে আঁরে যা সম্পদ দিয়ন, অনে আঁরে যে জান্নান দিয়ন, যে শরীল্লান দিয়ন, যে বডিগান দিয়ন, এই বডিয়ান লই মালামাল লইয়রে আঁই অনর রাস্তার মাঝে যুদ্ধ গরি শহীদ অই গিয়ি। আল্লাহ হইবো দে, ভালা হাজ গইজ্জস, কিন্তু যুদ্ধ গরিয়রে শহীদ অইয়স দে ইয়ানর বদলা তুই জন্নত ন ফাবি। কিয়ল্লাই? হদে তুই যুদ্ধ গরিবার সময় তোর নিয়ত আছিল দে, মানুষ অলে এক্কা আঁরে বাহাদুর হউক, মানুষ অলে এক্কা আঁরে ইসলাম ধর্মল্লা জান দিয়ে দে ইয়ান দুনিয়ার মাঝে হউক, মানুষ অলে এক্কা আঁরে মুজাহিদ বুলি হইয়রে সামনে সামনে কি গরক, আঁর প্রশংসা গরক। ইয়ান যেত্তর মাঝে তোর নিয়তর মাঝে আছিল, তুই যুদ্ধ গরিয়রে শহীদ অনর ফরে মানুষ অলে দোয়ানত বই বইয়রে, বাড়িত বই বই, মাদ্রাসাত বই বইয়রে, রাস্তার মাথাত বই বইয়রে তোর যা নাম গরন আছিল, ইন মানুষ অলে গরি ফেলাইয়ে, আর ফাতি নয়। এন হই হিবার এই আমল ইয়ান, জন্নতত যাইবো দে আমল ইয়ান, ইবার বিপরীত অইয়রে ইবাত্তুন বলে জাহান্নাম ভোগ গরা ফরিবো, নাউজুবিল্লাহ। আরেকজন কারি সাবরে আল্লাহ ডাকিবো, কারি সাব, তুঁই দুনিয়ার মাঝে তুঁয়ারে যে আঁই এত ধন দিলাম, এত কণ্ঠ দিলাম, কোরআন শরীফ ফরি ফারিবার মতো তুঁয়ারে আঁই কি দিলাম, সুযোগ দিলাম, তুঁই কেন কেন গরিলা হঅ। ইবা হইবো দে, মালিক, সারা জীবনকে জীবন কোরআন তেলাওয়াত এমন ভাবে গইজ্জি দে, আঁর কোরআন তেলাওয়াত গরা ফুনিয়রে মানুষ অলত্তুন আরজু লাগে, আঁর ফোয়ারে এক্কা হাফেজ বানাই ফাইত্তাম, আলেম বানাই ফাইত্তাম, এন হইয়রে কি গইত্তো, খিয়াল গইত্তো। কিন্তু আল্লাহ সুবহানাহু ওয়া তাআলা ডাক দেদ্দে, তোঁয়ার নিয়তর মাঝে আছিল দে, তোঁয়ার গলা এক্কা সুন্দর হোক, তুঁই ভালা আলেম হোক, তোঁয়ারে ভালা কারি সাব হোক, তোঁয়ার কণ্ঠ বেশি ভালা হোক, এ হতা হইয়রে তুঁই নিয়ত গইজ্জিলা দে তল্লাই, মানুষ অলে তোঁয়ারে যা নাম গরন আছে ইন গরি ফেলাইয়ে, দুনিয়ার পৃথিবীর মাঝে তোঁয়ার নাম অই গিয়ই দে ইয়ানর বদলা অই গিয়ই, আখেরাতর মাঝে তোঁয়ার আর হনো হিস্সা নাই। এন হইবারে ধরি জাহান্নামত ফেলাই দিবো। এন তেন গইত্তে গইত্তে মানুষ অলর অন্তরর ভিতরে যে যে নিয়ত আছিল, নিয়ত ইন বিয়াগ্গুন কিয়ামতর ময়দানত বাইর দিবো। এ হতাল্লাই আঁরা সামাইন্য আমল গরিলেও আমল ইয়ানর মাঝে এখলাস থাআ ফরিবো। জনাবে রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, "أخلص دينك يكفك العمل القليل।" এ দুনিয়ার মানব, সামাইন্য যদি আমল গরো দে অয়, ইয়ানর মাঝে এখলাস থাকনর দ্বারা উহুদর ফাআর ফান সওয়াবর ব্যবস্থা গরি দিবো, আলহামদুলিল্লাহ। এর সামনে কোরবান আইয়ের, সামনে কোরবান আইয়ের দে, কিয়ে 2-4-5 লাখ টিয়া দি গরু লইবো, কিয়ে আরেকটু বেশ টিয়া দি মোষ লইবো। আর আঁরা অনরা যারা গরিব অল আছি, আঁরা হনো এক বরাতত ঢুকিলে ঢুকিলাম, বা উগ্গুয়া ছঅল লইলাম, বা দুই চার ফাঁচজন হনো বইত্যা মিলিয়রে গরু উগ্গুয়া লইলে সাত বরাত গরি, ইবা লাখ ফুরাই ন ফারে। কিন্তু আঁরার নিয়ত্তান আছিল দে স্পষ্ট। ও আল্লাহ, এক বরাত কুরবানি ইবা কেবল অনর সন্তুষ্টিল্লা হই দিদ্দি। আঁর উঅরে কুরবান ওয়াজিব অইয়ে, ইয়ান আদায় অইবল্লাই এক বরাত কুরবান দিদ্দে অনরে রাজি গরিবার নিয়তে। এক বরাত দিলেও আর হতুন আছে দে, 2-4-5 লাখ টিয়া দি লই, গলার মাঝে ফুলর মালা দি, রোডে রোডে বেড়াইবো। সুন্দর গরি ছবি দি ফেসবুকর মাঝে আপলোড গরি দিবো। এবার হইবো দে, হয়তো গোডা রামু উপজেলার ভিতরে অমুকর গরুর মতো আর কিয়ে গরু লইত ন ফারে। ইন কি আল্লারে দেহাইবল্লাই নাকি মাইনষরে দেহাইবল্লাই? ন মাতো ওয়া। হারে দেহাইবল্লাই? মাইনষরে দেহাইবল্লাই। মাইনষরে দেহাইবল্লাই যদি অনে 10 লাখ টিয়া দি লইয়রে কুরবানি গরন, 500 গরুও দন, 10 গরুও দন, অনর কুরবানি কাল কিয়ামতর ময়দানত অনল্লাই লাফত ন যাইবো। আর উগ্গুয়া মানুষ যিবাye এক বরাত কুরবানি গইজ্জে বা উগ্গুয়া ছঅল দিয়ে, 7000 টিয়া দি, 8000 টিয়া দি, যিবারে কুরবানি গরি ফারিবো, কুরবানি গরে দে দূর বসইয়ে, হেত্তর উগ্গুয়া ছঅল লইয়ে হনো বইত্যা, অথবা সাতজন মিলিয়রে সাত বরাত দিয়ে, যিবা লাখ ফুরাই ন ফারে উগ্গুয়া গরু লই ফাইজ্জে হনো বইত্যা, এন গরি যদি কুরবানি উয়া দি ফাইজ্জে দে অয়, নিয়ত্তান সঠিক থাকনর হারনে আল্লাহর দরবারর মাঝে ইতারার সাতজনর গরু ইবা হম টিয়া অইলেও, গরু ছোড অইলেও, আল্লাহর দরবারর মাঝে জবে গরনর সাথে সাথে কবুল অই যাইবো, আলহামদুলিল্লাহ। তল্লাই নিয়ত্তান বেশি ক্লিয়ার থাআ ফরিবো, নিয়ত্তান বেশি স্পষ্ট থাআ ফরিবো। সামনে যেত্তুন মাঝে কুরবান আইয়ের, আঁরা ফত্যিগত্তুন খেয়াল রাখা ফরিবো দে, গোস্ত হাইবল্লাই আঁরা কুরবানি গরির দে। মানুষ অলে হইবো দে ইয়ানল্লাই কুরবানি গরির দে নয়। আঁর উঅরে কুরবানি ওয়াজিব অইয়ে বিধায় নিজর ফুয়া ইসমাইলরে কুরবানি দিবার সময় হত এখলাস ফা ফইজ্জে, হত এখলাস ফা ফইজ্জে। হাত্তা কে বাফে ফুতরে জবে গরে দে অবস্থাত আল্লাহ এ সময় ইয়ানত এ তাঁর কুরবানির নিয়ত্তানরে, কুরবানি দিয়া ন ফরিবো, কুরবানির নিয়ত যিয়ান আছে ইয়ান ক্লিয়ার অইয়ে দে, আল্লাহর দরবারর মাঝে কবুল অই গিয়ে দে, আলহামদুলিল্লাহ। দেখন নে, নিয়ত ফরিষ্কার অওয়া ফরেদ্দে। হনো উগ্গুয়া মাইনষে এন তো নিয়ত গইজ্জিয়া, হন্দিলা আগামী কুরবানর সময় আঁই কুরবানি গরিয়ুম, এন হইয়রে নিয়ত গরি দেক্কে আল্লাহর হাছে দোয়া গরা তো আছে, কিন্তু হনো হালতে টিয়া ফইসা জোয়ান ন তনর দ্বারা কুরবানি গরি ন ফাইল্লেও মানুষ ইবার আমলনামার মাঝে আল্লাহ নফলিয়া কুরবানর সওয়াব লেখি দিবো, আলহামদুলিল্লাহ। নিয়তর উঅরে বেগ্গুন দারমদার, নিয়ত্তান ক্লিয়ার অওয়া ফরেদ্দে। এতল্লাই জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমার, ইন্নামাল আমালু বিন্নিয়াত। যেদুন আমল আছে, যেদুন হাজ আছে, ইন বেয়াগ্গুলুন গরহনযোগ্য অইবো দে কিয়র উঅরে? নিয়তর উঅরে। নিয়ত ইয়ান যদি এখলাসর সহিত ন অইয়ে দে অইলে, তইলে আঁরা যেত আমল গরি না কেন, হাজ ন অইবো। আল্লার নবী আরেক হাদিসত ডাক দের, ইন্নাল্লাহা লা ইয়ানজুরু ইলা সুওয়ারিকুম ওয়া আমওয়ালিকুম। আল্লার নবী ফরমাদ্দে, আল্লায়ে মানুষ অলর বডি ন চায়, মানুষ অলর সৌন্দর্য ন চায়, মানুষ অলর সম্পদ আল্লাহ ন চায়। অর্থাৎ কুরবানির গরুরে ফুলর মালা দিয়রে রোডে রোডে মানুষ অলরে দাহাইবল্লাই চঅদ্দে ইয়ান আল্লাহ ন চায়। আল্লাহ কি চায়? ওয়ালাকিন ইয়ানজুরু ইলা কুলুবিকুম ওয়া আমালিকুম। আল্লাহ হন্নান চাদে? আল্লাহ চাদে আঁই অনর কলব, অন্তরগান চাদে। অন্তরর ভিতরে আঁরা হারে স্থান দিলাম, অন্তরর ভিতরে হারে রাখিলাম, কি মানুষ অলরে দাহাইবল্লা গইত্তো চাইর, নাকি গোস্ত হাইবল্লা গইত্তো চাইর, নাকি মানুষ অলে হইবো বুলি ইয়ানর জুয়াব দিবল্লা গইত্তো চাইর, নাকি আল্লারে রাজি গরিবল্লা গইত্তো চাইর, ইন বেয়াগ্গুলুন জানে হনে? আল্লাহ। আল্লাহ যেত্তু জানে, আঁই অনত্তিন আল্লারে রাজি গরিবল্লা গরা ফরেদ্দে। আল্লারে রাজি গরিবল্লা গইল্লে আঁই অনর কুরবানি অল্ফ অইলেও আল্লার দরবারত কবুল অই যাইবো। আলহামদুলিল্লাহ হন না। আল্লাহ সুবহানাহু ওয়া তাআলা কুরআনত ডাক দের, লান ইয়ানালাল্লাহা লুহুমুহা ওয়ালা দিমাউহা ওয়ালাকিন ইয়ানালুহুত তাকওয়া মিনকুম। আল্লাহ ফরমাদ্দে, এ দুনিয়ার মানব, তুঁয়ারার গোস্ত আঁই চাই দে নয়, আঁরা গরু জরাইয়ুম দে, গরু ইবার গোস্ত আল্লাত্তিন দরহার নাই। আঁরা ছঅল জরাইয়ুম দে, উট জরাইয়ুম দে, মইষ জরাইয়ুম দে, ইনর গোস্ত আল্লাত্তুন দরহার নাই। আল্লার নামে গইজ্জুম ঠিক আছে, কিন্তু আল্লাহ হনো হাইতো আইবো নে? আল্লার ফেরেশতা হনো হাইতো আইবো নে? ন আইবো। গইজ্জুম দে আল্লার নামে, হাইয়ুম দে আঁরা। তইলে আঁরা আল্লার নামে কা গরি ন ফাইত্তাম? আল্লারে রাজি গরিবার নিয়তে কা গরি ন ফাইত্তাম? এ হতাল্লাই কুরবান গরইয়া যেদুন মানব আছি, আঁরা ফত্তিগত্তুন কেবল নিয়ত্তান হারে রাজি গরিবল্লাই গরা ফরিবো? একমাত্র আল্লারে রাজি গরিবল্লাই। আল্লারে রাজি গরিবল্লাই গরি আঁরা হাইয়ুম দে। আঁরা হাইয়ুম ও আল্লারে রাজি গরিবার নিয়ত ন গইজ্জুম। তইলে এই কুরবানির হনো সওয়াব তাইবো না? ন তাইবো। এ হতাল্লাই কুরবানির নিয়ত ঠিক ন দেন মানুষ, ছজনর নিয়ত ঠিক অইয়ে দে ঢুকাইলে ফইজ্জন্ত ছজনর কুরবান ন। আল্লাহ, আল্লাহ। লান ইয়ানালাল্লাহা লুহুমুহা ওয়ালা দিমাউহা। আল্লাহ ফরমাদ্দে, তুঁয়ারার গোস্ত, তুঁয়ারার গরুত্তিন, মোষত্তিন, উটত্তিন, ছঅলত্তিন রক্ত ঝরিবো দে রক্ত ইনর হনো দরহার নাই, কিন্তু তুঁয়ারার ভিতরে হাত্তিন আঁর ডর আছে ইয়ান আঁই চাইয়ুম দে। আল্লার ডর যদি আঁরা রাখি ফাইজ্জি দে অয়, আঁরা ফত্তিকে কুরবানি গরিবার সময় নিয়ত যদি আল্লারে রাজি গরিবাল্লাই গরি ফাইজ্জি দে অইলে, মনে গরিবান দে রক্ত ফরিবার আগে আগে আঁরার কুরবানি আল্লার দরবারত কবুল অই যাইবো, আলহামদুলিল্লাহ। মিন ইহরাকিদ দম, রক্ত ফরিবার আগে আগে, জমিনত ফরিবার আগে আগে আল্লাহ বলে রক্ত ইন, এ কুরবানি ইবারে কবুল গরি ফেলাইবো। এইল্লাকান কুরবানর মৌসুম যেত্তর মাঝে আঁরার সামনে আই ফোঁইছে গই, 10-12 দিন আছে দিয়া সময় ইয়ানত আঁরাত্তিন নিয়ত্তানরে এখলাসর সহিত গরিবাল্লাই ব্যবস্থা লওয়া ফরিবো। এখলাসর সহিত যেত্তর মাঝে আঁরা কুরবানি গরিবাল্লাই নিয়ত গইজ্জুম, টিঁয়া ফইসা ন তাইলেও টিঁয়া ফইসা ইন ব্যবস্থা গরি দিবো দে হনে? বড় গরি হন না হনে? আল্লাহ, আল্লাহ গরি দিবো। বেগ্গুন তো ফায়সালা আল্লার পক্ষত্তুন অয়। আঁরা যেতে কিচ্ছু গরি না কেন, এবে টিঁয়া ফইসা জমা গইজ্জি দিরিয়া, আগামী হাইল্লা যাইয়ুম দে মোষল্লাই, আগামী হাইল্লা যাইয়ুম দে গরুল্লাই। কিন্তু যেদিন যাইয়ুমল্লাই নিয়ত গইজ্জি, এদিন আগর দিন চুর আইয়রে, ডাহাইত আইয়রে, আঁর টিঁয়াগিন নিয়ে, অথবা আঁই হনো বাজারত গিয়ে অবস্থাত এক্সিডেন্ট অই মারা গিয়ি, আঁর টিঁয়া ইন লই আর হাজত আইস্যে নিয়া? ন আইয়ে। তইলে আঁত্তুন টিঁয়া ফইসা এমন ভাবে রাখা ফরিবো দে, আল্লারে হোয়া ফরিবো দে, আল্লাহ, এই টিঁয়া ইন কেবল কুরবানি গরিবল্লা রাইক্কি দে। আলহামদুলিল্লাহ। হনিকিয়রে দেহাইবল্লা নয়, হনিকিয়র সন্তুষ্টি নয়, কেবল অনর রাজি। এ এ হতা হই আঁরা কুরবানির মৌসুমর মাঝে, কুরবানির সময় ইয়ানত কুরবানি গরিবল্লাই প্রস্তুতি লই, আল্লাহ আঁরা ফত্যেকর প্রস্তুতিরে কবুল গরি লউক, আমিন হঅ। এতল্লাই আল্লাহ ওয়াহদাহু লা শারীকা লাহু ডাক দের, وما أمروا إلا ليعبدوا الله مخلصين له الدين। দ্বীনল্লাই একমাত্র ফায়দা অইবো দে হন মানুষ, যে মানুষ অলর আমলত এখলাস সৃষ্টি গরি ফাইজ্যে, এখলাস আনি ফাইজ্যে। যদি মানুষ ইবার এখলাস যদি ঠিক ন অইয়ে দে অইলে, আঁই অনে যেত আমল গরি না কেন, হাজত ন আইবো। জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম সাহাবায়ে কেরাম অক্কলর সামনে রাখি আল্লাহর নবীয়ে বনি ইসরাইলর মাঝে ঘটি গিয়ে দে এক্কান ঘটনা বয়ান গরে। জনাব রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ডাক দের, এ সাহাবায়ে কেরাম অল, বনি ইসরাইলর জমানাত তিন্নো মানুষ বাইর অইয়ে, হঠাৎ বাইর অনর সাথে সাথে তারারে ঘূর্ণিঝড় ফাইয়ে, ভূমিকম্প অইয়ে, তারা হনো মিক্কা লড়ি চড়ি ন ফারের, বৃষ্টি আর বৃষ্টি। সময় ইয়ানত তিনজনে ফরামর্শ গরি এক ফাআরর হাইন্দার মাঝে গিয়ে, ফাআরর হাইন্দার মাঝে উগ্গা গর্ত আছে, গর্ত ইবার ভিতরে তারা যাইয়েরে বসি থাইক্যে, যেনে তারারে বাতাসে ন ফায়, ঘূর্ণিঝড়ে ন ফায়, তারা ইয়ার মাঝে গর্তর ভিতরে ঢুকিয়রে আরাম গরের। তেমন অবস্থাত ফাআরর উঅরত্তুন গইজ্জাই, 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 গইজ্জাই গর্তর মুখ যেত্তর, এত বড় উগ্গা ফাত্তর আইয়রে তারা তিনজন ঢুইক্যে দে গর্ত ইবার সামনে মুখ আছিল, মুখত আইয়রে নাড়ি গিয়ই। ভিতরে মানুষ হউয়া অইয়ে দে? হন না হউয়া, তিন্নো মানুষ। এহন ইতারা তিনজন ভিতরে আছে দে অবস্থাত সামনে কি আইস্যে দে? ফাত্তর আই। বউত বড় ফাত্তর ন অইবো না? গর্ত কাইমে কেমে। ফাত্তর আইয়েরে সামনে যেত্তর মুখ নাড়ি গিয়ই, ইতারা যেত ঠেলে এত ফাত্তর ভিক্কা ইতারার সামনে আই ফোঁছার গই। ফাত্তর ইবা যদি তারা লত ফাইয়ে দে অইলে ইবা চাপ ফরিয়রে তারা মরি যাইবি। ঠেলিয়রে লই যাইয়ো ন ফারের, আবার সামনের মিক্কা আইয়ে দে অইলেও ক্ষতি অর। লই যাই ন ফারের দে ন ফারের, তারা নেলিও ন ফারের। এহন বাইরে ঘূর্ণিঝড়ে ফাইলেও ভিতরে ঢুইক্যে দে ইয়ান আরো কঠিন বেশি ন অইয়ে? ঘূর্ণিঝড় ইন তো আধা ঘন্টা, 1 ঘন্টার ফরে শেষ অই যাইতই। আবহাওয়া ঠিক অইলে শেষ অই যাইতই। ইল্লা বৃষ্টি শেষ অই যাইতই। এহন ইনতি ভিতরত্তুন নেলিবার আর হনো সুরত নাই। সময়য়ানত মানুষ বিপদত বাজিলে হারে ডাকে? মালিকরে ডাকে। মালিকে যেত্তর মাঝে সম্পদ দিয়রে মানুষ অলরে ক্ষমতা দি, টিঁয়া ফইসা দি, চেয়ারত বোয়া গরাই দি, সময়য়ানত হারে বুলি ফেলে? মালিকরে বুলি ফেলে। টাকা আর টাকা, দুনিয়াই আর দুনিয়াই, ফাগলর মতো অই যাগই। কিন্তু হনো বিপদত ফইল্লে মতর ডাকে দে একমাত্র হারে? মালিকরে। বিপদত ফইল্লে মালিকরে ডাকে, বিপদ শেষ অই যাইলে অই মালিকরে বুলি ফেলে। ঠিক কিনা? ডঁর গরি মাতন না, শেষ গরি ফেলে। এতল্লাই আঁই অনেও সময়য়ানত আছিয়া। আঁই অনে বিপদত ফইল্লে মতর মালিকরে ডাকি। কিন্তু যেত্তত আঁরার বিপদ সারি দিবই, এক্কা টিঁয়া ফইসা লই, জুলে জালে এক্কা সম্মান লইয়েরে চলাফিরা গরি ফাইজ্জুম, মালিকরে আঁরা একেবারে বুলি ফেলি, মসজিদ বুলি ফেলি, মসজিদ মাদ্রাসা বুলি ফেলি, মা বাপ বুলি ফেলি, আত্মীয় স্বজন বুলি ফেলি। এহন ইতারা ভিতরে যেত্তর ঢুইক্যে, বিপদত বাজি গিয়ে, এডে মালিক ছাড়া আর কিয়ে তারারে এন্টু রেহাই গরিবার সুরত নাই। সময়য়ানত তারা তিনজন হাঁদা আরম্ভ গরি দিয়ে, হানতে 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 তারা তিনজনে ফরামর্শ গইল্লো, ও ভাই, এডে হানিলে হাজ নাই, এডে আঁসিলেও হাজ নাই, হনিকিয়রে ডাকিয়রে আনিবার সুরত নাই। কিন্তু এমন উগ্গুয়া মালিক আঁরাত্তিন আছে, যে মালিকে সাত তবকা জমিনর ভিতরর খবর লই ফারে কি ন ফারে? له ما في السماوات وما في الأرض وما بينهما وما تحت الثرى। সাত তবকা জমিনর নিচে উগ্গুয়া ফিয়ারা ফইজ্জন্ত কি হানা হাদ্দে, কি হাইতো চাদ্দে, ইন একমাত্র জানইয়া কে? হনে জানে? আল্লাহ। গর্তর ভিতরে তিনজন ফরি থাইক্কে দে, বিফদত বাইজ্জে they in মা বাফে জানে নে, আত্মীয় স্বজনে জানে নে, এলাকাবাসী জানে নে, কিন্তু জানো ইয়া হনে এক্কা বড় গরি হন না, হনে জানে? قادر قدرت تو داری بر کمال، قادر قدرت تو داری بر کمال، أنت ربي أنت حسبي ذو الجلال. জিকির গরন, لا إله إلا الله, জোরে, لا إله، لا إله إلا الله، لا إله إلا الله محمد رسول الله صلى الله عليه وسلم. ইতারা তিনজন বইয়রে এডে একে অফর জনরে হদ্দে, ভাই, এডে মা বাফ, ভাই বন্ধু, আত্মীয় স্বজন, হনো ক্ষমতাশীল মানুষ অলে আঁরারে রেহাই গরি ফাইত্তো নয়, কেবল মালিকে ফারিবো দে। এহন আঁরাত্তুন চিন্তাধারা ন অইয়ে দে, আঁরা মালিকরে কেনগরি রাজি গরিত ফারি চাই, অথবা জীবনে এমন হনো আমল গইজ্জি দে আছে না চঅনা, যে আমল্লান কেবল মালিকরে রাজি গরিবার লাই গইজ্জি, এন হনো আমল আছে নে চঅনা। যদি থাকে দে অইলে ইনরে এক্কা সামনে আনি আনি মালিকর দরবারত এক্কা ফরিয়াদ গরি না। আঁরা যিয়ান হই, অইত ফারে মালিক ইয়ান অবশ্যই ফুনি আঁরারে রেহাইর ব্যবস্থা গরি দিবো, আলহামদুলিল্লাহ। কিয়া? বন্দা অলে যেতুনত আল্লারে ডাকে, এতুনত আল্লায়ে লব্বাইক এন হঅ। আঁরা ন ফুনি দিরি, কিন্তু আঁরা হই দি ইবারে আল্লাহ জোয়াব দে। আঁরার লাই এহন সফলতা ন দেখিলেও ভবিষ্যৎ আঁরার সফলতার ব্যবস্থা গরি দে। যেতুনত ডাইক্কুম, হেতুনত ডাকিবার জোয়াব আল্লাহ দে। আল্লাহ। এহন একে অফর জনে একে অইন্য কিয়রে হদ্দে, ভাই, কেনগরি আল্লার দরবারত ফরিয়াদ গইত্তাম হন না। সারা জীবন আঁরা মোবাইল চিবি চিবি শেষ গরি দিয়ি, সারা জীবন ছক্কা খেলা খেলা শেষ গরি দিয়ি, বিড়ি টানি টানি শেষ গরি দিয়ি, নামাজ ন ফরি সময় শেষ গরি দি ফেলাইয়ি। এহন এন হনো আমল নাই যে আমল্লান মালিকর সামনে আনি দেহাইত ফারি। এ হতা হইতে হইতে হঠাৎ মাঝে একজনত্তুন স্মরণ অইয়ে, হদ্দে ভাই, সারা জীবনর মাঝে আঁই এমন এক্কান আমল গইজ্জিলাম, যে আমল্লান কেবল আল্লারে রাজি গরিবার নিয়তে গইজ্জি, আলহামদুলিল্লাহ। কেবল হারে দেহাইবল্লাই? আল্লারে দেহাইবল্লাই। ইয়ান অইলদে কি? হদ্দে আঁর বাড়ির মাঝে উগ্গুয়া এইল্লা ফুয়া রাইক্কিলাম। ফুয়া ইবা 6-7 মাস হাজ গরি আরেক দিন্না ধাই গিয়ই। ফুয়া ইবাল্লা এক্কান মাসিক বেতনর ব্যবস্থা গইজ্জিলাম, নির্ধারিত উগ্গুয়া বেতন আইস্যিল। এহন 6-7 মাস হাজ গরি দেত্তত গিয়ই, তি টিঁয়াগিন তো ন নিজা। ফত্যি মাসে মাসে, মাসে মাসে টিঁয়া হদুন আইয়ের ন আইয়ের, ইন আঁই বেগ্গুন জমা গইজ্জি। তইলে 6 মাসর মাঝে অনুমানিক 5000 টিঁয়া ধরো দে অইলে, তইলে 6 মাসর মাঝে অনুমানিক হ হাজার টিঁয়া জইম্মে হন না? হ হাজার টিঁয়া জইম্মে? 30,000 টিঁয়া। এহন আঁই অনে তো আঁর বাড়ির মাঝে হাজ গরাইয়রে মানুষ ইবা যদি গিয়ই দে অইলে, আঁরা হত খুশি অই। এবং আল্লার নবী ফরমাদ্দে, উগ্গুয়া মানুষ বাড়ির মাঝে হাজ গরাইয়ন, মানুষ ইবার গামর ফুড়া ন ফুয়াইতে মানুষ ইবার কি দে ফেলো? ইবার বেতন দে ফেলো। এহন আঁরা হাজ গরাইয়রে একদিন, দুদিন, তিনদিন, বাজারর দিন, এক সপ্তাহ, 2 সপ্তাহ, এক মাসত, 2 মাসত ঘুরি ঘুরি, ঘুরাই ঘুরাই, ঘুরাই ঘুরাই আঁরা আজিয়া বছর 3 বছর ফইয্যন্ত টিঁয়া ফইসা ন দি দে এন মানুষ আছে। কিন্তু আল্লার নবীর হাদিস শরীফর মাঝে ডাক দের, হদ্দে হনো উগ্গুয়া মানুষ বাড়ির মাঝে হাজ গরাইয়ো, ইবারে যেতুনত বিদায় দিবা, গামর ফুড়া যেতুন ন ফুয়া, গামর ফুড়া ফুয়াইবার আগে আগে ইবার বেতন দিন এক্কে ইবারে ফরিশোধ গরি ফেলো। আঁরার ভিতরে ইয়ান আছে না? নাই। এহন মানুষ ইবা 6-7 মাস হাজ গরি গিয়ই দে, এই মানুষ্যুয়ারে হ টিঁয়া আইস্যে they in হিসাব গরি, ইবা টিঁয়া ফইসা ইন বেগ্গুন রাখি, টিঁয়া ইন লই ইবার নামর মাঝে হদুন চঅল কিন্নি। 6-7 মাস হাজ গরি গিয়ই দে, ধাই গিয়ই দে, আঁই অনে হত খুশি অইতাম। ইবা কি গইজ্জে হন চাই? ফরিয়ার হক, কিয়া? আল্লার নবী ফরমার, يغفر للشهيد كل ذنب إلا الدين. শহীদ অইয়রে যদি দুনিয়া ইয়ানত্তুন মারা গিয়ে দে অইলেও, ইতারার জীবনর ক্লিয়ার গুনাহ আল্লাহ ক্ষমা গরি দিবো, কিন্তু ফরিয়ার হক আল্লাহ ক্ষমা ন গরিবো। ফরিয়ার হক দুয়ানর মাঝে 10 টিঁয়া আবার। ইন মরণর ফরে অত্তু 10 টিঁয়া ইবার আমল দে ভালা গরি। আরেক ভাই 5000 গো টিঁয়া আবার। অনে যেত কিচ্ছু গরন না কেন, যেত ফৌজ সাব, যেত হাজি সাব, যেত আলেম সাব অক না কেন, অনত্তু ইবা দিয়েরে যাওয়া ফরিবো। ন দন দে অইলে কিয়ামতর ময়দানত ধরা আছে অনল্লাই। এতল্লাই মানুষ ইবার ভিতরে এক্কান আল্লাহর ডর আছিল। ইবা হদ্দে আঁর বাড়ির মাঝে আজিয়া লবণর মাত গইজ্জি দেরি 6 মাস। লবণর মাত গরিয়রে আজিয়া ফোয়া ইবা দাগি গিয়ে দেরি। কিন্তু ফোয়া ইবার নাম গেরাম তো আঁই জানি। এ হতা হইয়রে 6 মাসর বেতন বিয়াগ্গুলুন জমা গরি, বিয়াগ্গুলুন 6 মাসর বেতন লই, টিঁয়া ইন লই, ইবার নামর মাঝে হদুন চঅল কিন্নে। চঅল কিনিয়রে, চঅল ইনরে ইবা লালন ফালন গরের, এইল্লা ফোয়া উগ্গা রাকিয়রে অদে। এহন চঅল ইনত্তুন চাওর, চঅল ইনত্তুন আরো চঅল বারের। এনে গইত্তে গইত্তে চঅল ইনত্তুন 20, 30, 50 অই গিয়ই। ইবা নয়। এহন চঅল যেত্তর বেশ অই গিয়ই, চঅল ইনত্তুন বেচিয়রে আবার কিছু গরু লোয়া শুরু গরি দিয়ে। সাদ্দে গরু অই গিয়ই 20-40 শো। 2, 4, 5 বছর, 7 বছর ফইয্যন্ত মানুষ ইবা নোয়াইয়ের। গরুত্তুন গরু বারের, চঅলত্তুন চঅল বারের। টিঁয়াগিন কি মালিকর নাকি এইল্লা ফোয়ার? এই যে হতা বুঝাই ন ফারি। হার? এইল্লা ফোয়ার। এহন ফোয়া ইবা বিয়া শাদি গরিবার অবস্থার মাঝে হঠাৎ হদ্দে আঁই মালিকর বাড়ির মাঝে হাজ গইজ্জিলাম দে 6 মাস ফইয্যন্ত, মানুষ অত ভালা আছিল। হনো হাজে আঁই দায়া গিয়ে গই দেরি, কিন্তু মানুষ অত ভালা আছিল। জাগা ইয়ানো যাইয়েরে এক্কা মানুষর লই দেহা গরি যাই, আঁর হক কিনে এক্কা আঁই খুজি চাই, যদি ভালা মানুষ অইলে দে ফেলাইবো, আর ন দে অইলে নাই রি। এ হতা মনে গরি আস্তে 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 10 বছরর মাথাত বিয়া শাদি গরিবার অক্ত অইয়ে দেওয়া, বইন উগ্গা বিয়া দিয়া ফরের, ঘর এক্কান গরা ফরের, তাত্তুইও বিয়া গরা ফরের, টিঁয়া ফইসা হড়ে ফাইবো? এ হতা মনে গরি আইয়রে ফোঁছি গিয়ে দে মালিকর দরবারত। হন মালিক? যিবার বাড়ির মাঝে আইল্লে আইস্যিল। মালিকর ইয়ত আইয়রে হদ্দে, মালিক, অনে আঁরে চিনতো লাইগ্যন নে? ইবা হদ্দে, না, আঁই তো অনরে ন চিনি। হদ্দে, আঁই 7 বছর, 10 বছর আগে, ধরন 2005 সালর মাঝে অনর বাড়ির মাঝে আইল্লে আইস্যিলাম। মাসে 5000 টিঁয়া ধরো আনুমানিক আঁর বেতন ধার্য গইজ্জিলান, আঁই 6 মাস 3 দিন হাজ গরি অনর বাড়িত্তুন ধাই গেলাম গই। টিঁয়া ফইসা কিচ্ছু ন নি যাই। এন হনর সাথে সাথে মালিকে হদ্দে, তোঁয়ার নাম কি নাম? ইবা হদ্দে, আঁর নাম এ নাম। তোঁয়ার বাফর নাম কি নাম? বেগ্গুন তো লেখা আছে, ডায়ারি আনি দি। আনিয়রে চার, তোঁয়ার নাম কি নাম? হদ্দে এ নাম। বাফর নাম, মার নাম, এলাকা, গেরাম, বিয়াগ্গুলুন বায়োডাটা লেখা আছে দোয়া। লেখা অনুযায়ী হাতা উয়া বাইর গইজ্জে। কিয়া, ইতার হাতা ইবা তো ফত্তিদিন নেলার, চঅল হওয়া বেচের, গরু হওয়া লর, আইল্লা ফোয়ারে হ টিঁয়া দের, চঅল হওয়া চা দের, ইন বেগ্গুলুন ফত্তিদিন লেখি লেখি এরে দোয়া। ইন ফোয়া ইবার নাম যেত্তর মাঝে বায়োডাটা ক্লিয়ার গরি হইয়ে, মালিকে আস্তে গরি বলে, আচ্ছা, ধৈর্য ধরি ওরা আইসাই, এন হই বিলত লই যাই। উত্তর মিক্কা দেহাই হদ্দে, বিলর মাঝে যা চঅল দেহর ইন বিয়াগ্গুলুন তুঁই লও গই। আবার হুদ্দুর আইন্নে আনি গরুর হামারর ভিতরে ঢুকাইয়রে হদ্দে, এডে যা গরু দেহর, এ গরুগিন তুঁই লও গই। এন হইয়ে এবার ফোয়া ইবা গুস্সা অই গিয়ে। ফোয়া ইবা হদ্দে, ও স্যার, অনে আঁরে চঅল গরু হদুন দেহাইয়রে কিয়ল্লাই ফঅল বানাই ফেলতো লাইগ্যন, অনে আঁরে ন দিলে ন অইতান দেরি। আঁই 6-7 মাস হাজ গরিয়রে আজিয়া 8-10 বছর টিঁয়া ইন ন লইয়রে ন চলি নে। তো অনত্তু আঁরা আজিয়া 8-10 বছর ফরে আইলাম, অনে ভালা মানুষ হিসাবে, অনত্তু আঁরে চঅল এদ্দে গরু দেহা ফরের, অনত্তু আঁর হতাগানরে এভাবে ঠাট্টা গরা ফরিবো না। মালিকে হদ্দে, কেনে এ দুডা হঅ নাই? হদ্দে, অনে আঁই টিঁয়া খুজিতে আইস্যি বার চঅল দেহাইতো লাইগ্যন, গরু দেহাইতো লাইগ্যন, হডে চঅল, হডে গরু, ইন কি হইতো লাইগ্যন। এন হইয়ে এবার হদ্দে, উডা নয়, তোল্লাই আঁই ঠাট্টাই গরিদ্দে নয়। মালিকর ভয় আঁর অন্তরর মাঝে আছে বিধায়, তুই 6 মাস হাজ গরি গেলি গই দে ওয়াই, বেতন ইন বিয়াগ্গুলুন আঁই জমা গরি একাউন্টর মাঝে রাখিলাম। ইনতিন আস্তে আস্তে টিঁয়া ইন লইয়রে তোর নামর মাঝে চঅল লইয়ি, আবার চঅল বেশি অই যার গই, চঅল বেচিয়রে গরু লইয়ি। এহন গরু অই গিয়ই 20-30 শোয়া, চঅল অই গিয়ই 20-50 শোয়া, আবার তোর নামর মাঝে একাউন্ট অইয়ে, এডিও তোর নামর মাঝে বউত টিঁয়া জমা আছে, ইনো লই ফারিবি। এ হতা হঅনর সাথে সাথে ওই যে আইল্লা ফুয়া যিবা আছে, ইবা সারর মালিক যিবা আছে রিয়া, মালিকর ফা ধরি হানা আরম্ভ গরি দিয়ে। হদে দুনিয়ার পৃথিবীত এমন মানুষ আছে দে নে অ স্যার, আঁই মনে গইজ্জি দে আঁরে এমনে দাহাইয়রে ফঅল বানাই ফেলার বুলি খেয়াল গইজ্জি। আসলে পৃথিবীর মাঝে আল্লাহ মানুষ বলতে রাইক্যে, অনরা আছন বুলি আল্লাহ দুনিয়া ইয়ান রাইক্যে দে আল্লাহ। এ হতা হই ফুয়া ইবা মালিকর দরবারর মাঝে, মেন মালিক, আসমান জমিনর মালিকর দরবারত হাত তুলিয়রে দোয়া গরি দিয়ে, আলহামদুলিল্লাহ। এই জিনিসসান কি দুনিয়ার হনো মানুষ অকলরে দাহাইবল্লা গরিত ফারে, নাকি আল্লাহরে দাহাইবল্লা গইজ্জে? ভালা লাগের হন চাই। হারে দাহাইবল্লা গইজ্জে? এই মানুষ ইবা গরতর ভিতরে মালিকর দরবারত ডাক মারি মারি হদ্দে, মালিক, আজিয়া চাইতাম বুলি আঁই টিঁয়া ইন হাই ফেলি ফাইত্তাম। কিন্তু অনর হাবিবে হইয়ে দে, যে মানুষ বাড়ির মাঝে হাজ গইত্তো আইবো, মানুষ ইবা সন্ধ্যা বাড়িত্তুন যাইবার আগে, কি ফুয়াইবার আগে, গামর ফুড়া ফুয়াইবার আগে আগে ইবার বেতন দিন এক্কা আদায় গরি ফেলো। এন হইয়ে দুয়া, এ হাদিস ইবার মজমুন নানা ইয়াদ রাখি, হাদিস ইবার অরথগান ইয়াদ রাখিয়রে আঁত্তুন অনর বই আগিয়ই। ফুয়াইবা দিয়া 6 মাস ফইয্যন্ত হাজ গরি আঁর বাড়িত্তু যঅনর ফরেও ফুয়াইবার নামর মাঝে যা টিঁয়া আছিল না, একাউন্টর মাঝে জমা গরি, ইন তিন টিঁয়া বাইর গরি, তার নামর মাঝে যা ব্যবসা বাণিজ্য গরা আছে, ব্যবসা বাণিজ্য গরিয়রে, তারে A to Z ফইয্যন্ত কমপ্লিট, তার কিগিন, ফাওনাগিন আঁই আদায় গরি দিলাম দে, অনরে ডরাইয়রে ননে। ও আল্লাহ, আঁরার এন বিপদর সময় আঁর এ আমল্লান রুজু চাইয়রে অইলে, এ বিপদত্তুন অনে রেহাই গরি দন না, আলহামদুলিল্লাহ। এ হতা হঅনর সাথে সাথে ফাত্তর বলে অটোমেটিক্যালি বাইর মিক্কা হদ্দুর নেলি আইগি। আলহামদুলিল্লাহ হন না। কিয়ল্লাই? হাজ ইয়ান হারে দাহাইবল্লা গইজ্জে দে? ন মাতুয়া। আঁরা যেদুন আমল গরি না কেন, যে আমল সওয়াবর নিয়ত লইয়রে গরিয়ুম, যে আমল আল্লাহরে দাহাইবল্লা গইজ্জুম, আমল ইয়ানত একমাত্র আঁরাত্তুন এখলাস, এখলাসর সহিত আমল গরন্নান দরহার। যদি এখলাস গরি ন ফারি দে অয়, এখলাস আনি ন ফারি দে অয়, 500 গরু লইয়রে কুরবানি দিলে অনর কুরবানি আল্লাহর দরবারর মাঝে কবুল অইতো নয়। তল্লা যিয়ান আমল গরি না কেন, আমল ইয়ান আল্লাহর হাছে গ্রহণযোগ্য অইতে ইয়ান কি থাআ ফরিবো? ন মাতুয়া, এখলাস থাআ ফরিবো। এখলাস থাআ ফরিবো। উগ্গুয়া মাইনষে 500 টিঁয়া দান গইজ্জে। হারে রাজি গরিবার নিয়তে? আর উগ্গুয়া মানুষ আইয়রে 50,000 টিঁয়া দিয়ে, 50,000 টিঁয়া দিয়ে দে, হইয়ে দে এক্কা অমুকর নাম ধরি দোয়া গর, অমুক নেতা, অমুক দানবীর, অমুক ইবার নাম ধরি ধরি এক্কা আধা ঘন্টা দোয়া গর, তোঁয়ারে টিঁয়া আরো বাড়াই দিবো। এ হতা হই দুনিয়াওয়ালারে দাহাইবল্লাই, মানুষ অলে ফুনিবল্লাই, দানবীর হইবল্লাই, ভালা মানুষ হইবল্লাই, যদি অনে 50,000 টিঁয়া দান গইজ্জন দে অইলেও, 500 টিঁয়া দান গরি ইবা যেদুন সওয়াব ফাইবো, অনে 50,000 টিঁয়া দান গরিও সওয়াব ফাইতান ন। কিয়ল্লাই? ইবার 500 টিঁয়ার মাঝে হার আল্লাহর সন্তুষ্টি আছে। অনর 50,000 টিঁয়ার মাঝে দুনিয়াওয়ালারে দাহাইবার আছে। তল্লা।